엄마, 이혼할 거야. 아, 엄마! 너한테는 진짜 미안하다. 부모로서 모범을 보이지 못한 거 진짜 미안해. 하지만 너 같은 여자로서 너야말로 엄마를 좀 이해해주면 안 되겠니? 너 네 아빠가 아니라 남편이라고 생각해봐. 더 이상 같이 살 수 있겠나? 하지만 엄마 잘못도 있다는 걸 인정해야지. 그동안 엄마가 열심히 산 건 알지만 자신을 위해 노력한 거 있었어? 고등학교도 졸업 못했으면 검정고시라도 다시 도전해볼 생각 해봤어요? 아빠가 이쁜 여자를 좋아하면 살도 빼고 예뻐지려고 노력해봤냐고. 아빠를 위해서가 아니라 엄마 자신을 위해서 노력해봤냐고. 공주야, 바빴다는 핑계 대지 마. 예전엔 먹고 사느라 그럴 틈도 없었겠지만 이젠 아니잖아. 엄만 그냥 엄마 삶을 방치했던 거야. 모든 핑계를 다 아빠로 돌리면서 포기하면서. 네가 뭘 알아? 나도 여자야 엄마. 다 컸다고. 아빠, 그래 나도 아빠 미워. 그동안 아빠가 저지른 일 다 믿고 혐오스러워. 근데 그래도 아빠잖아. 남편이잖아. 남들은 자식 때문에 이혼 못한대. 엄마도 날 위해서 그렇게 참아주면 안 돼? 아니, 너 때문에 내 인생 포기하라고 하지 마. 너 이렇게 클 때까지, 여태까지 참은 것만 해도 충분하잖아. 엄마. 엄마 욕해도 좋아. 하지만 이제 나도 이기적으로 살 거야. 그러려고 네 아빠랑 이혼하는 거야, 알아? 그동안 요모양 요꼴로 산 내 인생. 내 인생이 불쌍하고 딱해서 이젠 절대 그렇게 안 살라고. 공주야, 내 딸 공주야, 미안하다. 너한테는 끝까지 좋은 부모로 남았어야 하는데 미안하다 내 딸. 그래도 아빠는 미워하지 마. 어? 너 이렇게 태어나게 해주신 아빠잖아. 그래, 네 말 맞아. 아빠만 잘못한 거 아니야. 엄마도 너무 바보같이 살았어. 엄마.